ส้นอะไร เส้นใหญ่ครับ ใหญ่แฮงครับ เส้นใหญ่มากครับ ทั้งก๋วยเตี๋ยวทั้งคนครับ วุ้นเส้น ก็จมเหี่ยว มาเอิ้นหากูตัว แซ่บมากครับ พานักเลงมากินข้าวนะวันนี้ ถอดเสื้อกินเลยนะ ร้อน มันร้อนครับ มันร้อน วันนั้นกี่ตีกันวะ วันนั้นกี่ตีกันวะ ไม่ได้ตีกันดีแน่นอน มันกินอย่าง โอ้โห เอาหูกันได้ไหม ได้ อยู่ได้เลย ว้า เห็นป้ายใหญ่ๆ น้ำแข็ง น้ำมีอารมณ์ น้ำมีอารมณ์ครับ โอ้ย 20 20 20 ต้องเป็นไงวะนั่น หืนหัด หืนหัด สูตรแบบพี่มาวินบ่ พี่มาวินเราก็กินก๋วยเตี๋ยวคือกันละ กินแต่ก๋วยเตี๋ยวแบบพี่มาวิน มาวินเลย อ๋อ มาวินดาราช่อง 3 เลย ไปกินซอยสามนี่มาเช้า ก๋วยเตี๋ยว บ่ ที่ว่าซอยสามนี่แหละ ไปทางหลังวัด คนละร้าน ค่าเฮ็ดรถเนี่ย ค่าแรงเฮ็ดรถเนี่ยเท่าไหร่เนี่ย เว้าดอก เอาไม่ได้กิน แต่ว่ามันสิว่างมื้อใดเท่าเดียว มื้ออื่นก็ได้ มื้ออื่นยามมื้อแลง ค่าเดียวเนี่ย ถ้าเจ้าก็ไปขายปลาหมึก ขายปลาหมึกเย็น ขายเย็น ขายหัว มื้อละ 3-400 ผู้ใดประกาศอยู่ ผู้ใด แขกนะ ไปนั่งเลย ไปนั่งถ่ายเขายืมเล่นปะ รักไอ้ไหมไอ้บัง ยืมน้ำแข็งวะ แขนบวม เว้ย อย่าวางครับ ขายของมันไม่จบอ่ะ จังไหนให้เจ้าไปปูสาดตั้ง 8 โมงพุ่นเลย คนหมอลำทำมาอยู่ยังไม่สิขอท่านไหนอ่ะ กระเทยมาตั้งกรุงเทพฯ มาเป็นหมู่เจ้าภาพมา 200 คนแล้วเนี่ย เป็นตั้งกระเทย อีเยอะ ให้หมานบอก มาเบิ่งน้องอุ๋งอิ๋ง เอาพิเศษเด้อ อ๋อ ผ่านมาจะได้ปูสาด ผ้ากันสาดเป็นปู บ่เชื่อให้ คันเกิน 3 ทุ่มเจ้าบ่มีหม่องสิอยู่ซ้ำ มื้อแลง พูดแล้วแต่เด็กเขาเล่าหมดแล้วค่อยไป เด็กหน่อยไปนอนก่อน ค่อยไปเบิ่ง คนหลายเรื่องแล้ว ว่าพูดถึงเลย ซึ่งมันร้อน คนก็อยากมาบ้านเนาะ แม่น ปวดเยี่ยวมันเข้าไปมันเลย บ่ใส่แพมเพิร์สอย่างเดียว เทส่งใส่สินคนเดียว ออกมาบ่ได้ ปวดเด้ครับ ฮะ ปวดเด้ เจ้าผู้หญิงมันอย่างเดียวแหละมัน ห้องน้ำเราสิเหม็น เออ โอ้ย ห้องน้ำมันพูดถึงเลย บ่ต้องพูดถึงแล้วนี่ เครื่องหมอลำเขาก็ ห้องน้ำเขาต่างหากอีก เขาอยู่อาคารเขียวสุด หมอลำ มันว่าหมอเขาไปที่แรกไหม หมอลำนี่ น่าสิมีรถห้องน้ำส่วนตัวเนาะ เป็นไงตรงนี้เหรอ เอาอย่างนั้นสิไปอาศัยวัด อาศัยบ้านมาบ่ได้เนี่ย จอดหลังหันเลย ห้องน้ำวัดกันจะมันดีบ่ดีแล้วทุกมื้อนี้ เรื่องมันดีกว่าแล้ว นั่นเบิ่งหัวลง คลิปมึงลงเลย ลงหัว เนี่ย ตอนนี้ ระเบียบวาทะศิลป์ครับ สนามหลวงเนาะพี่เนาะ บ้านแถวนี้ให้เขาเจ้าเขาซองน้ำเล่นเนาะ เพื่อ 10 บาท 10 บาทเนาะ โอ้ย 3 บาท ไปเขาอยู่บ้านครับ ไปเขาเลยอยู่บ้านครับ ที่นี่เขา 10 บาท โอ้ 10 บาท ผู้หญิงกินเบียร์นี่ พวกกันมาเข้าห้องน้ำเทื่อละ 500 1,000 หมดอะ วันนี้อาจสิเก็บบัตรโรงเรียนอะ มื้อแลง เอาเงินอย่างเดียวเลย ไปซื้อรถอันนี้แล่นนำหมอลำก็ได้เด้ ไปงานอีสานเชียงหมดแม่น ห้องน้ำชุดอะ แล่นให้คนเบิ่งหมอลำนี่แล้วเขา พี่เสร็จหรือยัง ผมปวดฉี่มากเลยพี่ ท่านี้วุ้นเส้นครับ ท่านี้เส้นใหญ่ครับ แก้วยังมาส่งครับ มาตรวจงาน เอามา มา มา หิวข้าว ว่าไปกินปลาหมึกเด้อมื้อแลง เอ้า ขายปลาหมึกอยู่อันหน้าซีเกียร์นี่ มื้อแลงขายอยู่หมอลำครับ อาแหลม หมอลำ ครับ อ๋อ ร้านไหนลงไปล่ะ เรียบร้อยแล้วครับ ไปลงไปถ่าเด้อ กูก็ไปลงไปตั้ง 2 โมงเช้านะ เออ ลงไป ว่าบัดนี้ว่าเจดีย์เรื่อง เอา ถืกเบียดฮอดที่ร้านเนาะ เออ ร้านค้าหลายๆ เขาเก็บไปเป็นค่าที่บ่ เมตรละ 200 ครับ เมตรละ 200 ของโรงเรียนเก็บมา ของเจ้าของงาน เจ้าของงาน เจ้าของงานก็เอาเงินให้โรงเรียนอีก แม่น เขาก็ต้อง ค่าสถานที่คือเก่าล่ะ เนี่ย ไปหามาลงสนามห้องเนี่ย เอาไอ้เนาะ โอ้ยครับ ปัดยังค่ำของก่อนเราไปลง โอ้ย เราได้งานของมันได้หน่อย ว่าอย่างว่าซื้อเรา ความสังกะสีดิครับ เอาซุ่มสังกะสีเรามาอยู่ ไปหาบ้านซื้อไง เก็บราคาหลาน เฮ็ดหยังก็คืออย่างนั้นมัน โอ้ย โอ้ย อย่าฟ้าวไป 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 มึงกินมันไว้ไปพวกมึง หลายคนเบิ่งหมอลำหมดแล้ว เต็มตู้หมอง แต่ได้แค่นั้นที่ตรงข้ามโรงเรียนเราก็เปิดร้านเนี่ย เราเปิดน้ำเหมือนกัน ไปเห็นบอลบอกกัน ไปเห็นพญาไทยนะ ไปยังไหนบ่ได้กินจักเทื่อ ร้านก๋วยเตี๋ยวไม่มัน 20 แล้วเลย ทำก๋วยเตี๋ยวอะไร แต่ปลาหมึกย่างก็มีเลย มีแต่พวกอ้ายร้านเดียวแขนเลย ก็ไปร้านซี่เกจะเป็นน้องแก้วเลย เนี่ย เจ้าไปเฮ็ดเราอันเรื่องงานพม่า ร้านซี่เกจะเป็นน้องแก้วแล้ว เอาเลียลมแล้วบัดนี้ เลียลมบ่ ตัวเอาเลียไหม เราแนะนำไหมนะ ไม่ได้ช่วย อ้อยที่ช่วย โอ้ย ผมไม่ได้กินเจ้าไปเลยนะ โอ้ โอ้ย กินไหม อิ่มแล้ว เก็บ อันนี้มันคือเฝ้าใช่ปะ บ่อิ่มแล้ว ลุยต่อบุญเสร็จก่อนครับ ทำไมมา 7 มื้อแล้วครับ กินหยังก็ไม่ครับ โอ้ คืออิ่มแห้งแล้ว โอ้ ขอบคุณพ่อครัวที่ทำก๋วยเตี๋ยว อันนี้แก้วกูเด้อที่พ่อเก็บ ที่มะนาว อกันเทปหน้านะเพื่อนๆ คลิปนี้ขอลาไปก่อนครับ 10 นาทีพอดีครับ มา 10 นาที ฮะ